హెచ్చరిక జారీ చేసినట్టుగానే హెవీ స్నో, మంచు పడతానే ఉంది. అందరూ క్లీనింగ్ చేసుకుంటున్నారు. టూ మచ్. మొత్తం అన్ని ఇళ్ళు అన్ని గుమ్మం దగ్గర ఫుల్గా వచ్చేసింది. టూ మచ్. ఇంకా పడుతూనే ఉంది. కార్స్ అందరూ క్లీనింగ్ చేసుకుంటున్నారు. గుమ్మం దాకా వెళ్ళిపోయింది. ఎంత స్నో! 12 inches ఎక్స్పెక్టెడ్. 12 ఇంచులు. ఇప్పుడు కనీసం పాదాలన్నీ మునిగిపోతున్నాయి. ఇంకా మోకాలు కూడా మునిగిపోయేటట్టుగా ఉంది. అందరూ సేఫ్టీగా కొంచెం కొంచెం కారు క్లీన్ చేసుకుంటున్నారు. ఇంకా ఎలా ఎప్పటి వరకు ఉంటుందంటే ఇంకా 24 hours ఉండే అవకాశం ఉంది. 24 hours ఇలాగే పడితే మోకాళ్ళు దాటి పైకి వచ్చేసే అవకాశం ఉంటుంది.